เช็คสภาพผลงาน พายุเข้ามื้อเช้านี่ น้ำท่วมไปหมดนี่ ในคอก ไหลทางตรวจๆ เลย อู้ เนี่ย ไหลมานำร่องยางเนี่ย เป็นทะเลเลย แต่ละร่องละร่อง เบิ่ง กะโปยางปิวไปนำน้ำเลย หยอดน้ำกรดก็บ่ทันบาดนี้ โม่หญ้ามาให้มันแล้ว โอ้ย ส้นลิ้น เอาลวดน็อกอ้อมไว้เลย ตัดหญ้าในสวนยาง ฝนตกแฮงคัก กรีดยางซ้ำกรีดถิ่มเลยมื้อเช้านี่ หยอดน้ำกรดบ่ทัน เนี่ย น้ำยางคือน้ำกรดนี่ มีแต่ได้เทถิ่มซื่อๆ แหล้ว ฝนละลายหมด เหงือดไหล ขวมไว้ ไม่ได้รับทานเลย หยอดบ่ทันหกแถว ละลายไปกับน้ำ ละลายไปกับน้ำ โอ้ย แต่เสียดาย เบิ่ง เบิ่ง เอาบ่ได้ เอาบ่ทัน เอ้ย คือแน่นแท้ โอ้ย เบ้อ ว่าสิกรีดอีกมีดหนึ่ง แล้วก็เก็บ ไปเถอะแม่ สีมาให้กินอยู่บ่น่ะ บ่ทันเขาเด้นั่น โอ้ย เนาะ บ่ได้กินเลย ตอนนี้ราคายาง 28 บาทครับ 28 บาทแบบบ่ค้างคืนนะ งัดออกจากกระโปรงแล้วก็ขายเลย เบิ่ง ยางถืกน้ำสิเป็นตอนเป็นตอนนี่ครับ นักน้ำจนรู้เว้ย นี่ เป็นตอนเป็นตอนเลย บวมน้ำนี่ ธรรมดาครับ มือใหม่จังซี่ล่ะ มือใหม่ มือใหม่ เรียนรู้ไป พยากรณ์อากาศนี่แน่นอนอีหลี บ่เชื่อพยากรณ์อากาศ นี่ไง เต็มโป เต็มโป บ่เหลือเลยนี่ ออกหลายๆ นี่ นี่ เหลือส่ำนี่ล่ะ ขึ้นมาอีกแล้ว บ่ได้กรีดดอกมั้ง มื้อแลงนี่ก็ได้ บ่ได้กรีดก็นอนลุ้นหวยมื้ออื่น ตรงเนี้ย เนี่ย โอ้ เอ้ย ย่างมาเบิ่งไว้งัวหมู่นี่ เหยียบฮากยาง เดี๋ยวสิพาไปเบิ่งหม่องได้หยอด มันสิแข็งบ่ โอ้ บ่แข็งคือกัน ได้ส่ำนี่ละ บวมน้ำ โอ้ย หยอดบ่ทัน อ่ะ โอเคครับ คลิปนี้ขอบคุณครับ